গাছ থাকি পড়িয়া কোমরো পাও দুই তিন জাগাত দুখ পাইলিছি আমার বেশ। আপনারা সবে মায়া করইন জানি দয়া করি। আপনাইনতর গেছে আইয়ার, আমি অনুরোধ চাইয়ার। আমার রুগী ভালা অওয়ার লাগি চেষ্টা করইন জানি। তাইন গাছ থাকি পড়িয়া ই পুরা পাও ভাঙ্গা, ইনো রড হারাইল, রড হারাইয়া ডাক্তারে দিছে। কোমরো দেখইন বেল্ট লাগাইল, কোমরর মেরুদণ্ড ভাঙ্গা। তে গাঁওর মানষে কিছু পয়সা কড়ি সাহায্য করছইন। আর ঘরো গরু মনে আসলো মানে দেখি পাচ্ছে, গরু বেচিছইন, বেচিয়া তাইন শিলচর গিয়া আর কিছু ওষুধ করাইছইন। এখন শিলচর থাকি রেফার দিছে গুয়াহাটি যাইবার লাগি, যে গুয়াহাটি ছাড়া তো আর ইনো ইটা চেক আপ অইতো নায়। এরার অবস্থা খুব খারাপ, ছোট ছেলে এগু তান, আর এক ছেলের উপরে সারা পড়ছে, অত রুজির লাখও নাই। আর আমরার অখানো আইছইন একটু হেল্প করার লাগিয়া। তে আমরা তো প্রায় বাক্কা কয়দিন অইছে ভিডিও দিয়ার না আমরা, কিতার লাগি আমরা ভিডিও দেই না সবসময়, যে বেশি ইমার্জেন্সি কেউ অইলে আমরা ভিডিও দেই। বা আমরাও নিজে হেল্প করি, নিজে কতটা হেল্প করিলিমু, আমরা মনে অয় হেল্প করলে মনে অয় 2000, 1000 বা 3000 দিলাইলাম, তে তো অইতো নায়। গতিকে আপনারার গেছে আমরা চাইয়ার আর যে অউ মানুষ খুব বিপদি মানুষ, আপনারা বউত হেল্প করছইন, আমরা যতটা ভিডিওত কইছি আপনারা প্রচুর হেল্প করছইন। আর অউ মানুষরে কিছু হেল্প করউক্কা, এন খুব বিপদি মানুষ, খুব গরিব মানুষ, ভালা চিকিৎসা করাইতা গিয়া ইলা কুনু ক্যাপাসিটি নাই। গুয়াহাটি যাইতা, যাইবা ভাড়া পর্যন্ত নাই, অলা অবস্থা। আর এইবার ভাঙ্গি গেছে, মেরুদণ্ড ভাঙ্গি গেছে, আর পাও পুরা ভাঙ্গি গেছে, তে পাওত ইগু ফাত লাগাইয়া দিছে। আপনারার আগেও কইছি না যে বেশি বিপদি কুনু মানুষ যদি আর কুনু সময়, তে আমরা আপনারার হেল্প করমু। তাইলে আমরা তো পরিবার অনেক বড় নানি, সারা যদি আমরা 2 টেকা, 1 টেকা, 5 টেকা সাহায্য করি, তে বউত টেকা অইযিবো। ই মানুষর বউত বড় একটা হেল্প অইযিবো। আপনারা সারায় একটা হেল্প করইন মানষর দয়া করি আর। আপনারা সবে মায়া করইন জানি দয়া করি। আপনাইনতর গেছে আইয়ার, আমি অনুরোধ চাইয়ার। আমার রুগী ভালা অওয়ার লাগি চেষ্টা করইন জানি। ও, আপনারা হুনতে পারছইন তো? আপনারারে তাইন কইছইন, খুব বিপদি মানুষ। ফুয়াগু আছে, ইতা রুজিয়ে তো ইতা অর না, ইতা তো টুকটাক রুজি করের। ইতা দি তো পরিবার চালাইতো না, বাপর ওষুধ করাইতো। আপনারা ভালা করি দেখইন, অউ রুগীর কন্ডিশনটা দেখইন। অউ দেখাও অখান, অউ দেখইন। গাছ থাকি পড়িয়া কোমরো পাও দুই তিন জাগাত দুখ পাইলিছি আমার বেশ অবস্থা। উঠা আটা করতাম পারি না, সবসময় হুতাত আছি। আর হুরু মুরু এক ফুয়া উঠা যাওয়ার চলার। আল্লার ওয়াস্তে আপনাইনতে সাহায্য করতা আমারে। আপনারা যেইন যত পারইন, আমরার অউ মুরব্বিরে দিয়া একটা হেল্প করউক্কা। 10 টেকা, 5 টেকা, 2 টেকা, 1 টেকা যত পারইন যেইন দিয়া একটা হেল্প করউক্কা। খুব বিপদগ্রস্ত। গতিকে আমরা অনে আজিছি নিয়া। আপনারারে অখান কইয়া আর অনো শেষ করি দিলাম ভিডিও।